พี่น้องจ๋า มื้อนี้เฮามาเจาะเบิ่งเห็ดกันอีกแล้ว มาพี่น้องจ๋า เฮามาหาเบิ่งเห็ด เลาะเบิ่งเห็ดกันอีกเนาะจ้ะเนาะ อาทิตย์ก่อนพู้น มาเบิ่งเห็ด เห็ดว่ามันน้อยอยู่ เฮาบ่ซ้ำเก็บ เฮาลองมาเบิ่งว่ามันสิเก็บได้หรือยังเนาะจ้ะเนาะ นี่เห็นแล้วจ้ะ ก็ยังน้อยอยู่เด้พี่น้องจ๋า เนาะ นี่ ก็สิเก็บคือเก่าแล้วเนาะ ได้อยู่ดิ นี่ มาเก็บกันจ้า เก็บกันจ้า มันยังบ่ซ้ำใหญ่ปานใดดอก แต่ก็สิเก็บมันเนาะพี่น้อง ดีกว่าแต่คนมาเหยียบ นี่จ้ะ โอ้ย มีอีกบ่ มันยังน้อยอยู่ ตะปุตะปีอยู่พี่น้องเอ้ย มันน้อย อันนี้ก็น้อยคักเนาะ อย่าเก็บมัน เอา มาเบิ่งอีก โอ้ย ทางใด นี่เด้พี่น้องเอ้ย นี่ เห็ดที่เฮาจ่งไว้แต่อาทิตย์ก่อนพู้นนะ นี่ โอ้ย ยุงมาหลายแท้ ว้าย เสียงยุง นี่ ก็หลายอยู่จ้า หลายอยู่ ยุงมันไง เอา เป่ายุงเด้อพี่น้องเด้อ ยุงหลายโพด เอาวางไว้นี่ก่อนเนาะ นี่ เก็บก่อน เอา นี่ นี่ เก็บโลดละ ถ้าบ่เก็บ คนอื่นเขาก็สิมาเหยียบ เขาก็ต้องเก็บมัน อันนี้ดอกใหญ่ๆ จ้ะ ยุงก็หลาย เพราะยุง ปวด โอ้ ยุง เก็บจ้า เก็บ เก็บ นี่ เก็บจ้า อันนี้ก็น้อยๆ ตะปุตะปิน้อย อันน้อยหลายเขาก็จ่งไว้เนาะจ้ะเนาะ อันนี้ มา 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 เก็บเห็ดนำกันเด้อ เก็บเห็ดนำกัน นี่ มื้อนี้เอาถุงยางมานำนี่ ถุงพลาสติกมาใส่ ส่งลูกไปโรงเรียนแล้วก็เลยเลาะเข้าป่าหาเห็ดจ้ะ พุ้น ฮอยคนเหยียบก็มีจ้ะ นี่ ฮอยคนเหยียบก็เอาโลด เดี๋ยวโตนมัน มึงดู อันนี้ฮอยคนเหยียบเด้นี่ ยุงก็หลาย พอยุง โอ้ย อีพ่ออีแม่เอ้ย เอา น้อยๆ น้อยอีหลี มีอีกบ่ ดู พี่น้องจ๋า น้อยหลาย นี่ เลาะหาให้เบิ่งก่อนเด้อจ้าเด้อ บาดนี้เด้อ เอา หันมาพี้อีกบาดนี้ พี้ นี่ เพราะว่าฝนเพิ่งสิลงมา มื้อวานกับมื้อวานก่อนนี่ ฝนตกลงมาใส่ หวังว่าอาทิตย์นี้ อาทิตย์หน้า คงเห็ดสิเกิดหลายจ้ะ นี่ ต้นหยังก็ขาอวบๆ นี่ น้องจ๋า นี่ คันตาแลน หรือว่าเห็ดมันปูเนาะจ้ะเนาะ นี่ มาเก็บให้แล้วเด้อ ที่ว่ามันน้อยอยู่ เก็บบ่ซ้ำได้นี่ มาเก็บแล้วนี่ เนี่ย สิต้นประมาณส่ำนี่ล่ะ เป็นอาทิตย์กว่าละมั้ง ต้นยังส่ำนี่อยู่เลย นี่ มาจ้า มา มาเก็บนำกันจ้า ม่วนๆ จ้า เอาส่ำนี่ก่อนเด้อจ้าเด้อ เดี๋ยวสิย่างหาเลาะเบิ่งอีกก่อน ถ้ามีก็สิถ่ายคลิปต่อไปอีกจ้ะ เอาส่ำนี่ค่ะ บ๊ายบายค่ะ หาเห็ดแล้วก็เลาะ พี่น้องจ๋า นี่ บลูเบอร์รี่จ้า บลูเบอร์รี่ป่า ผลไม้ป่าในสวีเดน นี่ล่ะ คนมาหาเก็บเกี่ยวบลูเบอร์รี่ไปขายหรือเอาไปกิน เยอะไปหมดค่ะ ช่วงนี้กำลังบลูเบอร์รี่ออกเด้อค่ะเด้อ นี่ป่า เก็บได้ตามใจ นี่ เก็บให้เบิ่งค่ะ นี่ เก็บให้เบิ่ง บางคนเขาใส่แนวอันตักเด้อจ้าเด้อ นี่ บลูเบอร์รี่ป่า แซ่บ วิตามินดีปานหยัง หาเห็ดไปด้วย หาเห็ดไปนำ กินบลูเบอร์รี่ป่าไปนำจ้า เต็มอยู่พุ้นน่ะ ต้นมันน่ะ กำลังออกเด้อค่ะเด้อ กินให้เบิ่งจ้ะ บลูเบอร์รี่ป่า เอายุงก่อน ยังน้อยอยู่เลย บลูเบอร์รี่ น้อยๆ น้อยๆ